오랜만입니다. 진짜 오랜만에 엽기도 부적성 진리도에 나왔는데 오늘도 감수동 한번 해야죠. 최선을 다해보도록 하겠습니다. 아니, 안돼. 꽝이 보이는구나. 꽝이 보여. 꽝이 보이는구나. 꽝이 보여. 왔어요. 와. 야, 진짜 오랜만에 왔습니다. 우와. 예, 왔다. 이야. 정말 오랜만이다. 아, 첫 번째 물로 pis더만 돌아보네. 야, 물 들어가니까 바로 오네. 30 되겠다. 30 정도밖에 안 되겠어. 어우야, 삼켰네 이것도. 자, 그렇지. 기다려. 30. 아유. 자, 마르스 가보자. 세 마리 잡아야 되네. 아이고. 가지 않고 30원 커피 달구나. 커피가 달아.
아, 자, 가보자, 한 마리. 한 마리, 한 마리. 야, 원래가 망상어잖아. 아, 이거 망상어 이거 물고 있었네. 아, 많이 아쉽네요. 아까 처음에 한 마리 잡았을 때는, 오늘 뭐 한 마리씩 할 줄 알았는데, 그 이후에, 망상어만 계속 잡히네요. 아쉽지만 여기서 철수를, 해야겠습니다. 진짜. 다음 보고 있겠다. 올라 선수 살려주고 덤덤덤 감선돔 32 나오는데 제가 한 2마리 잡으면 가져가려고 했는데 한 마리 잡아서 요거는 방생하도록 하겠습니다. 아이고. 네. 감사합니다.